ఇతడి పేరు షేక్ నిజాముద్దీన్. గుంటూరు జిల్లా తెనాలికి చెందిన ఈ యువకుడికి చిత్రకళలో ఎలాంటి శిక్షణ లేకపోయినా తనదైన చిత్రాల రూపకల్పనతో ఆకట్టుకుంటున్నాడు. పేదరికం అడ్డంకులు సృష్టించిన ప్రకృతి చిత్రాలు, పల్లెపడుచుల బొమ్మలు, ప్రజానాయకుల చిత్రాలతో అలరిస్తున్నాడు. మిగతా చిత్రకారులకు భిన్నంగా టైప్ రైటర్ ద్వారా బొమ్మలు వేస్తూ ప్రత్యేకత చాటుకుంటున్నాడు. టైప్ రైటింగ్ లో శిక్షణ తీసుకుంటున్న సమయంలో దాంతో బొమ్మలు వేస్తే ఎలా ఉంటుందని కాస్త భిన్నంగా ఆలోచించాడు. అయితే శిక్షణా కేంద్రంలో టైపింగ్ సాధనకే సమయం సరిపోయేది. దీంతో అందరూ వెళ్లిపోయిన తర్వాత అదనపు సమయం కేటాయించి బొమ్మలు వేయటం సాధన చేసేవాడు. దాదాపు 2 ఏళ్ల తర్వాత అతి కష్టం మీద తల్లిదండ్రుల సహకారంతో ఓ పాత టైప్ రైటర్ ను కొనుగోలు చేశాడు. నాటి నుంచి గంటల తరబడి సాధన చేసి అందమైన టైప్ రైటర్ చిత్రాలకు రూపమిచ్చాడు. మొదట్లో పెన్సిల్, పెయింటింగ్ తో చిత్రాలు వేసిన నిజాముద్దీన్ కు టైప్ రైటర్ మీద చిత్రాలకు రూపం ఇవ్వటం సరికొత్త సవాలుగా మారింది. సాధారణంగా పెన్సిల్ తో బొమ్మలు వేసేటప్పుడు పొరపాటు జరిగితే చెరిపేసి తప్పును సరిదిద్దుకునే అవకాశం ఉంటుంది. టైప్ రైటర్ మీద ఆ అవకాశం ఉండేది కాదు. తిరిగి మళ్లీ మొదటి నుంచి ప్రారంభించాల్సి వచ్చేది. దీంతో నిజాముద్దీన్ ఎంతో జాగ్రత్తగా, ఏకాగ్రతతో అక్షరాలతో బొమ్మలు వేయటంలో పట్టు సాధించాడు. తమ చదువుల, కుటుంబ పోషణ కోసం తల్లిదండ్రులు పడుతున్న కష్టాలు చూస్తూ పెరిగిన నిజాముద్దీన్ కళతో పాటు చదువులోనూ రాణిస్తున్నాడు. ప్రభుత్వ ఉద్యోగం సాధించాలనే లక్ష్యంతోనే ఇంగ్లీషు, తెలుగు టైప్ రైటింగ్ లో లోయర్, హయ్యర్ పూర్తి చేశాడు. ఓవైపు ప్రభుత్వ ఉద్యోగమే లక్ష్యంగా ముందుకు సాగుతూనే టైప్ రైటర్ ఆర్టిస్ట్ గా చక్కని చిత్రాలకు రూపమిస్తున్నాడు. ఇప్పటి వరకు గాంధీజీ, నేతాజీ, ప్రభాస్, పవన్ కళ్యాణ్, ఎన్టీఆర్, షారుఖ్ ఖాన్, హృతిక్ రోషన్ సహా అనేక సినీ తారల బొమ్మల్ని అందంగా తీర్చిదిద్దాడు. టైప్ రైటర్ ఆర్టిస్ట్ గా వరల్డ్ రికార్డ్ సాధించడమే తన లక్ష్యమని చెబుతున్నాడు. నేను గవర్నమెంట్ జాబ్స్ కోసం ట్రై చేస్తున్నాను. ఈ క్రమంలో టైప్ రైటింగ్ నేర్చుకున్నాను. టైప్ రైటింగ్ చేస్తున్నప్పుడు నాకు దీని ద్వారా ఆర్ట్ వేయాలనే ఆలోచన వచ్చింది. దాని గురించి ఆన్లైన్లో సెర్చ్ చేశాను. ఈ ఆర్ట్ దాదాపు 120 years ఓల్డ్ ఆర్ట్. ప్రజెంట్ అంత ఎవరు చేయట్లేదు. ఇది ఫారెన్లో ఒకళ్ళిద్దరు ఉన్నారు, ఇండియాలో కూడా ఉన్నారు ఒకళ్ళిద్దరు. నాకు ఈ ఆర్ట్ తెలిసిన తర్వాత ఎలాగైనా చేయాలని దీని గురించి సెర్చ్ చేయడం చాలా టైం పట్టింది. ఎలా చేయాలి ఏంటి అనేది మెల్లిగా నేనే 2-3 అటెంప్ట్స్ చేసి ట్రై చేశాను, వచ్చింది. టైప్ రైటింగ్ ఆర్ట్కి నార్మల్ పెన్సిల్ ఆర్ట్కి చాలా డిఫరెన్స్ ఉందండి. పెన్సిల్ ఆర్ట్ అంటే మనం పెన్సిల్ మనకి ఇష్టం వచ్చిన వైపుకి తిప్పచ్చు, దాంట్లో ఎటువంటి ప్రాబ్లం ఉండదు. ఏదైనా మిస్టేక్ అయినా ఎరేజ్ చేసుకోవచ్చు. బట్ టైప్ రైటింగ్ ఆర్ట్లో అలా ఉండదు. మనం మిషన్ ఎటు తిరుగుతుందో అటు తిరగాల్సిందే. ఈ ఒక్కసారి ఒక చోట కీ రాంగ్ పడినా కంప్లీట్గా మొత్తం ఇమేజ్ పాడైపోతుంది, లేదా డార్క్గా పడినా పాడైపోతుంది. సో చాలా జాగ్రత్తగా కాన్సన్ట్రేషన్తో మెల్లిగా చేయాలి అది. ఈ టైప్ రైటర్ ఆర్ట్ని ఉపయోగించి ఒక వరల్డ్ రికార్డ్ సెట్ చేయాలని నా మెయిన్ గోల్. వాస్తవానికి నిజాముద్దీన్ కు చిత్రకళపై ఆసక్తి తండ్రి గౌస్ అహ్మద్ నుంచి వచ్చింది. నిజాముద్దీన్ చిన్నతనంలో గౌస్ అహ్మద్ చిత్రాలను వేసేవారు. ఆ చిత్రాలను చూసి నిజాముద్దీన్ చిత్రకళపై మక్కువ పెంచుకున్నాడు. బాబు డిగ్రీ చదువుకుంటూ చిన్నప్పటి నుంచి బొమ్మలు వేయాలని ఒక ఆలోచన ఉండేది. నేను చిన్న ఆర్ట్ వేస్తుండేవాడిని. అది చూసి అతనికి ఇంట్రెస్ట్ పెరిగింది. దానివల్ల ఏంటంటే టైప్ మీద వేస్తానని ఒక ఆలోచన చేశాడు. టైప్ మిషన్ కావాలంటే ఒకటి ఇప్పించాను సార్. బొమ్మలు బాగానే వేసుకుంటున్నాడు. అతను మనం ఎక్కడ పంపించింది లేదు, ఎక్కడ నేర్చుకుంది లేదు. అతను ఓన్గా మైండ్ కాన్సెప్ట్తో నేర్చుకుంది. నాకు గర్వంగా ఉంది. బాబు మనకి ఒక పేరుని తెచ్చాడని ఒక గౌరవంగా ఉంది. ఇంకా అభివృద్ధి చెందాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. నిజాముద్దీన్ టైప్ రైటర్ ఆర్టిస్ట్ గానే కాకుండా పేపర్ కటింగ్, థ్రెడ్ ఆర్ట్ కళల్లోనూ తనదైన ప్రతిభ చూపుతున్నాడు. కేవలం చిత్రకళకే పరిమితం కాకుండా ఆన్లైన్ ద్వారా సొంతంగా గ్రాఫిక్స్, ఆహ్వాన పత్రికల తయారీ, వీడియో ఎడిటింగ్ లోనూ పట్టు సాధించాడు.